최선을 다하고 있는 우리 김홍건 선수에게 박수 한번 더 부탁드릴게요. 할 수 있다는 믿음의 마음으로 자 목소리 체크해봅니다. 불러준다. 김홍건 하나 날려버려. 김홍건 너무 좋아. 자 이번에 스카이에 계시는 분들만 김홍건 다같이 김홍건 자 다시 한번 갑니다. 이번에 스카이부터 이병헌 하면 파이팅. 스카이부터 이병헌. 자 분리들 치지 않습니다. 다같이 이병헌. 외야에 계시는 분들도 이병헌. 다같이 이병헌. 할 수 있다 할 수 있다 안타 가자.
이번에 포항에 맞춰서 대박이지만 세탁들도 부탁드리겠습니다. 자, 우리 놓치지 않아요. 계속해서 이어갑니다. 역전을 하니 함께 드리겠습니다. 김진찬! 박수와 함성이 부른다. 할 수 있어요. 할 수 있어요. 안타. 우와. 둘, 둘, 셋, 넷, 둘, 셋. 하나, 둘, 셋. 둘, 둘, 셋. 날려버려. 하나, 둘, 셋. 둘, 둘, 셋. 모두 같이. 하나, 둘, 셋. 둘, 둘, 셋. 모두 같이. 하나, 둘, 안. 타. 우와. 박수, 박수. 김비선 화이팅! 내 공격적인 눈물이 내 외고 내 목에 기계 소리 나를 걱정하는 데는 대체 누구신데 신경 꺼 잊어 그리고 나서 be alright 제가 말한 밤이 차올랐다 그리고 그 위로 지금 멜로디가 고해초 에스레도스입니다. 5번 지명타자 박건우 눈치 봤어 지금.